여름에서 가을로 넘어가는 시기에 날씨 변화도 급변하고 온도 차이, 습도 차이 때문에 코, 목 질환의 환자분들이 많이 내원해 주시고 계세요. 대부분은 코막힘, 콧물 재채기, 즉 비염 이런 환자분들이 많이 있고요. 우리가 대표적으로 알레르기성 비염이에요 라고 하시는 거는 봄, 가을이죠. 봄에는 우리가 꽃씨가 날리면서 시작이 되는 거고, 가을도 마찬가지로 낙엽이 지면서 풀이 날리면서 외부적 환경에 자극을 받아가지고 그에 따라서 우리의 코에 대한 반응, 우리가 호흡을 할 때는 가장 먼저 입으로 숨 쉬는 게 아니고 코로 숨 쉬잖아요. 이러한 눈에 보이지 않는 작은 자극으로 인해 가지고 점막이 붓고 이를 내보내기 위해서 콧물과 재채기로 방어작용을 하는 거죠. 물론 이런 반응들은 어떤 생리적인 반응도 어느 정도 있지만 지나친 경우에는 비염으로 진단 내려서 치료를 받을 수도 있습니다.